ގިޔާމަތް ދުވަހު ނަރަކަ ގެނެވޭނެ، އޭގަ ވާނެ 70,000 ލަގަން. އެ ކޮންމެ ލަގަނެއްގަ 70,000 މަލާއިކަތް ބޭކަލުން ހިއްޕަވައިގެން ތިއްބަވާނެ. މާނަ އެ ދަމާފަ ގެނެވޭނެ، ޤިޔާމަތުގެ މައިދާނަށް ގެނެވޭނެކަން. މިއީ އަސްލު ވަރަށް ބޮޑު ބިޔަ އެއްޗެއް. ބައްލަވާ، 70,000 ލަގަން، ކޮންމެ ލަގަނެއްގަ 70,000 މަލާއިކަތުން. ގާތްގަނޑަކަށް ބަލާފަކަމުގަ ވެއްޖިއްޔާ، އެއީ، އަނެއް މި ވަރަށް ބޮޑު، މާނައަކީ މިސާލަކަށް އަޅުގަނޑު ހިސާބު ހަދާލާފި ކަމުގަ ވެއްޖިއްޔާ، 70,000 ލަގަން، އެ ކޮންމެ ލަގަނެއްގަ 70,000 މަލާއިކަތުން އަޅުގަނޑު ހިސާބު ހަދާލާފިއްޔާ، އެ ދާނެ ބިލިއަނުން މައްޗަށް. އިނގޭތޯ؟ ބިލިއަނުން މައްޗަށް. އެހާ ބޮޑު އެއްޗެއް މި ނަރަކަޔަކީ. އެ ނަރަކަ ގެނެވޭނެ އެމީހުންނަށް އެއްކަ ޢަޛާބުގެ ގޯތި އެމީހުންނަށް ދެއްކޭނެ. އަދި ހަމަ އެގޮތަށް ގިޔާމަތުގެ މައިދާނުގަ މި ނަރަކަ އެބައިމީހުންނާ ދިމާއަށް، މާނައިގެ ކުށްވެރިން، ﷲ އަށް އުރެދުނު މީހުން ދެކެ އެ އަންނަ ރުޅީގެ ސަބަބުން ގަދަ، އޭގެ ރުޅިގަނޑާ، އޭގެ މި ރުޅި އައިސްގެން ވީއްލިގެން އަންނަ ވާހަކަ އެބަހުރި ބައެއް ރިވާޔަތްތަކުގަ އައިސް. އިނގޭތޯ؟ އެހެންވީމަ އަސްލު މި ނަރަކަޔަކީ މިހާރުވެސް ﷲ ތަޢާލާ ހައްދަވާފައިވާ އެއްޗެއް، ތައްޔާރު ކުރައްވާފައިވާ އެއްޗެއް. އެއީ އެ ގިޔާމަތް ދުވަހު އަނެއްކާ އިތުރަށް މި ރޯކޮށްލެވެނީ އެ ކުށްވެރިން އެޅުމަށްޓަކާ އަނެއްކާ އިތުރަށް އަންދާލެވޭ ވާހަކަ.